各位鄉親，大家好！又到停動停動个時間，𠊎係梁勝倫，今晡日教大家街舞裡背个霹靂舞。霹靂舞已經係時下年輕人最流行个一種運動。霹靂舞可以增加𠊎等个心肺功能、肌耐力同協調性。大家有準備好了無？今下同𠊎共下運動哦！𠊎第一步先熱身熱身一下哦。𠊎兩隻手放𠊎腰仔項，𠊎頭那，𠊎左片摎四下哦。一、二、三、四。好，𠊎也慢換片哦，右片哦。一、二、三、四。下一步，換𠊎个肩頭，𠊎肩頭對頭前摎四下哦。一、二、三、四，也慢後尾摎四下哦。一、二、三、四。好，𠊎下一步，換𠊎个手哦。𠊎左手拗䟘來，𠊎右手伸直，慢慢放下去。𠊎左片扭一下，4秒鐘，放輕鬆哦。一、二、三、四。也慢換片，換𠊎个右手拗䟘來，𠊎左手伸直，慢慢放下去，換𠊎个右片扭過去。這片啊，共樣4秒鐘哦。一、二、三、四。好，下一步，換𠊎个手放腰仔項，𠊎用𠊎个屎朏摎四下哦。來，這片，這片先摎哦。一、二、三、四，也換𠊎个換片。一、二、三、四。好，𠊎下一步，𠊎兩隻腳行䟘來，𠊎个身體慢慢前進，手嘛慢慢放下去。𠊎身體放輕鬆哦，這片4秒鐘，一、二、三、四。下一步，𠊎兩隻手个手巴掌，放𠊎个大肚皮項，𠊎个腳打開來，𠊎右片个肩頭慢慢下去，放輕鬆。這片嘛共樣4秒鐘哦，一、二、三、四。𠊎也慢換片啊哦。嘛共樣哦。一、二、三、四。下一步，𠊎个右腳伸直。嘛共樣，這片高壓腿个動作哦。一、二、三、四。好，𠊎也慢換片哦。這片嘛共樣，係共樣動作哦。一、二、三、四。好，𠊎也慢下一步，𠊎腳慢慢好過來。𠊎右腳个腳踭，兩隻手个手踭，對外背摎四下哦，像恁呢。共下做一下，一、二、三、四。下一步，𠊎來換腳，換𠊎左腳腳踭，然後兩隻手个手踭，裡背摎四下。一、二、三、四。下一步，𠊎兩隻手交叉，手放𠊎頭那項，慢慢腳行䟘來，𠊎身體慢慢上去，𠊎伸展一下哦。嘛共樣4秒鐘，一、二、三、四。哦，慢慢放輕鬆，慢慢下來。𠊎兩隻手放頭前，好，𠊎來等下做右片，好，𠊎來做五圈哦。你同𠊎共下做，一、二、三、四、五。好，OK，𠊎等也慢熱身，先熱到恁呢哦。下一步，𠊎教大家係𠊎等街舞裡背霹靂舞个搖滾步个動作。這个動作嘛係two step，啊這个動作，這个腳步在𠊎个後背，吼，麼个後背呢？大家同𠊎共下做就知了。這滿，大家先手分𠊎一下，手嘛係跟同頭前个動作嘛係共樣个，手啊，手，𠊎手打開來，先頭前交叉，揚下來，出去，揚交叉，揚出去，揚交叉，揚出去。𠊎个手攏係攏恁仔做哦，攏恁仔做哦，吼，無幾困難哦，吼。來，揚一擺哦，五、六、七、八，一、二、三、四、五、六、七、八。這滿𠊎頭前嘛係共樣，先做慢个，先做慢个，吼。揚一擺哦，五、六、七、八，一、二、三、四、五、六、七、八。大家有知無？好，揚一擺哦。來，五、六、七、八，一、二、三、四、五、六、七、八。好，這滿慢慢動作，大家應該會嘛。𠊎下一步𠊎做愛較遽个哦，莫較遽个。𠊎這滿這片，𠊎這片係停兩拍嘛，然後接下來哦，𠊎這片，大家先同𠊎共下做一下。一、二、三、四、五、六、七、八。𠊎頭前係停兩拍，對不對？好，接下來哦，接下來，𠊎停一拍。看啊，看𠊎做一下哦。一、二、三、四、五、六、七、八。好，又一擺哦。五、六、七，慢个，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，手揚一擺哦。來，聽𠊎音樂哦。這片嘛係共樣有前奏。好，等下你聽著係幾種个節拍。好，𠊎對這片開始哦。五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，揚一擺哦。頭前較慢，後尾較快哦。五、六，五、六、七，先慢个，一、二、三、四、五、六，較遽个哦。一、二、三、四、五、六、七、八。好，𠊎手个動作先到這片哦。這滿𠊎教大家腳个動作。腳个動作較簡單，右腳對右片躡下去，左腳對𠊎个右腳後尾過去。好，揚一擺哦。來，右腳先躡下去，左腳對𠊎右腳个後尾躡下去。下一步，𠊎个左腳揚過來，來右腳到𠊎个左腳个後尾。係，揚一擺哦。來，先慢慢做，慢慢做一下哦，這片。佢个動作停兩拍，一、二，左腳過來，三、四，𠊎左腳過來，五、六，右腳過去，七、八。好，係恁仔哦，樣做一擺哦，𠊎腳哦。五、六、七、八，一、二、三、四、五、六、七、八。大家恁仔有知無？好，這滿先慢个哦。聽音樂哦。五、六、七、八，一、二、三、四、五、六，再一擺哦。一、二、三、四、五、六、七、八。好，接下來个動作吼，係做較遽个動作，吼，共樣个，係共樣个，吼，大家先做，看𠊎做一下哦，腳个部分，腳个部分哦。五、六、七、八，先慢，慢。五、六、七、八，一、二、三、四、五、六、七、八，係恁仔哦，這一擺哦。聽音樂哦。五、六、七，先慢呢，慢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 呢，愛遽个哦，慢，二、三、四、五、六、七、八，這一擺哦。好，接下來，聽音樂一下哦。五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六，做遽个，一、二、三、四、五、六、七，這一擺，一、二、三、四、五、六、七、八，係，好，這慢哦。𠊎手同𠊎个腳共下做哦，好，𠊎正教一擺。右腳出力，手交叉。左腳到𠊎个右腳後面，然後手打開來。接下來，換𠊎个左腳過來，手交叉，右腳後面出力。好，啊，接下來愛做遽个哦。一、二、三、四、五、六、七、八。接下來，聽音樂一下哦。五、六，五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。今晡日動作先到這片哦，𠊎下一步先做𠊎个手操一下哦。來，大家手慢慢放𠊎大腰背項，來，右片肩頭慢慢下去，放輕鬆。頭到个動作，大家學會無？等下同先生學新个動作哦。接下來係𠊎等重頭戲，係𠊎等霹靂舞裡背，嘛係共樣嘛係two step動作，吼。啊，這步𠊎先教大家複習一下，順勢教大家無共樣个動作。這片第一步，共樣𠊎右腳出力，一，左腳，在𠊎右腳後面，然後手打開來，二，左腳過來，三，這片愛記得哦，你个手愛交叉哦，好，右腳到𠊎等个左腳後面，四，共樣个，五、六、七、八，好，這一擺哦。五、六、七、八，一、二、三、四、五、六、七、八。好，這下愛做遽个哦。大家先聽𠊎个拍子一下。五、六、七、八，一、二、三、四、五、六，共樣下去哦。一、二、三、四、五、六，無停哦。一、二、三、四、五、六、七，這一擺。一、二、三、四、五、六、七、八。好，這個動作大家攏會了。好，下一步，大家同𠊎共下做一下，慢慢做哦。這下𠊎个右腳出力，手共樣交叉。𠊎左腳到後背，手打開來。接下來哦，接下來，𠊎个左腳對左片躡過去，手交叉，手交叉。啊，這片，𠊎个左腳仰到𠊎个右腳个後面。好，這一擺哦，這一擺哦，右腳先躡過去，𠊎手交叉，一，左腳到𠊎个右腳个後面，二，接接下來，𠊎等左腳過去，手交叉，三。好，𠊎等左腳正過來，四。好，𠊎等下一步來哦，下一步哦，下一步左腳過來，五。下一步愛記得哦，分𠊎等右腳到𠊎等左腳後面。六，啊，這片愛記得哦，𠊎等手愛打開來哦，手愛打開來。好，恁仔正有像个𠊎等搖滾步个動作，好，這片，七，左腳，𠊎等右腳過來，手交叉，好，會到𠊎等左腳後面，八，係，係恁仔哦。好，𠊎慢慢做一擺哦。五、六、七、八，一、二、三、四、五、六、七、八，又一擺哦。先莫聽音樂哦，先聽𠊎个拍子。來，五、六、七，來，右腳先，一、二、三、四、五、六、七、八，又一擺哦。等下𠊎等愛做連續動作哦，莫停哦。先聽𠊎个拍子共下做哦。五、六、五、六、七、八，一、二、三、四、五、六、七，共下做哦。一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。係，這動作係恁仔，好，大家有知無？好，這滿𠊎頭前个動作，同𠊎等後面个動作，𠊎等愛做一個結合起來，愛結合起來吼。來，這個動作先同𠊎做一下，嘛係共樣。一、二、三、四、五、六、七、八，大家有知無？第一個動作，好，後面个動作，一、二、三、四，好，過來，五，右腳哦，六、七、八，係，係恁仔哦。好，大家同𠊎共下做哦，先聽𠊎个拍子，等下哦。五、六、五、六、七、八，一、二、三、四、五、六、七、八，下一步，一、二、三、四、五、六、七、八，係，OK。這滿，𠊎兩個動作同音樂一下哦。對，就係聽啊，五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。好，等下哦，這片間奏，這片間奏，你知做麼个呢？一起同𠊎共下做一個律動，跳舞个律動，吼。𠊎總拍，開始跳哦。五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，五、六、五、六、七，又一擺，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，五、六、五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。今晡日動作，大家有學會無？先到這片哦。𠊎等下一步先做手操一下哦。來，𠊎等手，大腰圍項，來，右片肩頭慢下去，放輕鬆。今晡日當中，大家有學會無？愛記得每日愛同先生好好運動一下哦，你个身體和精神也會越來越好哦。等一下，𠊎等會帶來精彩霹靂舞个表演，分大家欣賞一下哦。 You feel alive, let's hit the dance floor. Don't work too hard, might break a backbone. Return of the Mac, the king is back though. Corvette and cash, I never lack those. She saw the stone, you know how that go. Fatality, my diamonds that cold. Versace trunks, I hit my backstroke. Knock on the door, she at the back row. All I really take is a little taste. Island girl, blue eyes with a little bass. Here for the thrill, I don't need a chaser. Wanna vibe at the getaway. Shimmy, shimmy, yeah, I got the semi four way. Don't step out the line like this a probate. You hit the line and tried to locate. This for the time, got time for no day. One, too many, I'm going. Two, too crazy, and I got three bad ones and they ready. Four, a good time, so now it's five. In the whip, we left at. Six. Can't remember anything, but I know we got lit, lit, lit.